있는 점은 반대로 액체가 얼어 고체로 변할 때의 온도를 말합니다. 자, 그러면 그래프를 살펴볼게요. 먼저 가열 곡선에서 어떤 고체 물질을 가열해 줬어요. 그러면 그 고체 물질이 열을 흡수하여 온도가 높아진다. 온도가 쭉쭉 높아지다가 고체가 액체로 융해되기 시작하면서 온도가 더 이상 높아지지 않고 일정하게 유지되는데, 자, 이때의 온도를 바로 녹는점이라고 해요. 자, 그러면 왜 열을 가해줘도 온도가 높아지지 않는 것이냐? 자, 융해가 일어날 때에는 주변에서 열을 흡수합니다. 자, 그래서 우리가 가해 조명이 융해하는 때에 쓰이기 때문에 온도가 높아지지 않고 일정하게 유지가 되는 거예요.